เหมือนกับเห็นว่าเทวดามาขอฟังธรรม กูก็เทศน์ละบาดนี่ เห็นว่าซั่น บางทีก็เป็นพระสงฆ์ พระสงฆ์อันนั้นคือบอกว่า เราคือองค์นั้นองค์นี้เด้ เข้าใจบ่ล่ะ ก็มา บาดนี้เพิ่นก็นั่งคุกเข่าลงฟังธรรมเด้ เป็นพระพุทธเจ้ามั่ง เป็นพระสงฆ์มั่ง เข้าใจบ่นี่ ในสมัยพุทธกาล เพิ่นสิบอกชื่อเพิ่นดอกว่าจั่งซั่นจั่งซี้เนาะ ทางนี้เคารพติ ก็นั่งคุกเข่าลง พนมมือ เว้าอยู่ผู้เดียวล่ะบาดนี้ ผู้นิมิตนั่นก็สิเว้า เธอเข้าใจไหม จั่งซี้ เข้าใจพระเจ้าข้า เธอจะสำคัญข้อความนี้เป็นไฉน ฟัง ทางผู้นั้นก็สิเทศน์มา ทางนี้ก็ฟัง ตอนนี้สิมีการตอบคำถามกันเด้ อย่างนั้นพระเจ้าข้า เด้ เอาละบาดนี้ เฮาก็เห็นอยู่นี่ เอาละบาดนี้ เอาจั่งใดเนาะกูวะ เบิ่งไป นี่คือ อย่าสนใจนิมิตต่างๆ อันเป็นนิมิตรูปรสกลิ่นเสียง นิมิตรูปรสกลิ่นเสียง เอาไปต่อยอดเอาเองเลยเด้ ผู้ใดเจอแนวใดก็คือต้องเข้าใจว่าเพิ่นบ่ให้นำมาคิด แต่ว่าล่ะ แต่คิดคือสนใจ ใคร่อยากรู้ว่าคืออะไร ผิดหรือถูก ร้ายหรือดี ผีหรือคน ควรทำอย่างไร จริงๆ ก็คือว่าไม่ควรทำอย่างไร อยู่กับความรู้สึกตัวเลย บ่ต้องเฮ็ดหยังอีก แม่นมันสิเกิดผีย่างมา บางทีเป็นคือจั่งพญายมบาลนี่เด้ บ่แม่นยมบาล นายนฤบาล เหน็บเตี่ยว โพกผ้าแดง ถือหอกมา ก็เห็นโลด แต่ว่าบ่แม่นก็เห็นโลดแบบนั้น มันก็ปรากฏขึ้นมาของมันเอง มันเป็นของมันแบบนั้น เฮาก็บ่สนใจสินำเข้ามาคิด ถ้าบ่นำเข้ามาคิดแล้วก็เฮ็ดหยังเฮาบ่ได้เด้ เข้าใจบ่ล่ะ ถ้าเขามาคิดก็เฮ็ดโลดแล้ว ซอยแหน่ มันสิฆ่ากูโลดละบาดนี้ นั่นแหละ มันเฮ็ดคือจั่งซี้ เอามาแทงเฮานี่เด้ หอกเดียวเด้ บ่แม่นสามง่ามคือในภาพเด้ เฮาก็เห็นนะจั่งซี้ บางทีก็ถือดาบ บางทีก็ถือหอก บางทีก็ถือโซ่เด้ แล้วแต่สิเป็นไป แต่เฮาบ่นำเข้ามาคิดจักอย่างที่ว่ามานี่ แม้กระทั่งเป็นพวกนาคใหญ่ พวกงูใหญ่ๆ งูมีหงอน พวกนี้ แต่ก่อนเฮาสิภาวนาหลับตา หลังจากนั้นจั่งมาเริ่มแบบลืมตา บัดนี้หลับตาแล้วลืมตาให้มันเป็นหนึ่งเดียวกันให้ได้ มันเหมือนจริงคือหยังนี่เด้ เดินไปนี่ เอา จักสิอยู่ไสล่ะ ย่างไปนี่ มันสิส่ำต้นพร้าวนั่นแหละ หมายถึงรอบตัวของมันใหญ่ งูมีหงอน สูงกะหว่าง 2 เมตร เฮ็ดหัวพะโว้ หงอนแดงพะเว้อ กลางเว็นเด้นี่ กลางเว็นเด้นี่ มันสิส่ำเสาอันนี้แหละนี่ มันใหญ่กว่านี้จักหน่อย ส่ำเสา ตาบักใหญ่บ่โล เพ่งใส่เฮาเด้ เฮาก็ย่าง คือทางเฮาสิย่างไปนั่นแหละ นี่คือเฮาย่างจับจุดอุณาโลม หรือเดินทำความรู้สึกตัวเด้นี่ รู้สึกตัว ตอนเฮารู้สึกตัวอยู่ระหว่างท่ามกลางอกเด้นี่ เฮาก็ย่างก้ม ก้ม ก้ม ก้มไป เงยหน้าขึ้น แต่ว่าความรู้สึกตัวนี่บ่ออก เพราะว่ามันบ่คิด เอามาเว้าทีหลังให้ฟังซื่อเด้นี่ มันสิอยู่ตรงทางที่เฮาสิเดินไปตรงหน้านั่นแหละ เฮาก็เดินไปเลย บ่ได้คิดหยัง ผ่ามันเลย เข้าใจบ่ล่ะ ผ่าไปเลย คือบ่มีหยังเกิดขึ้น นั่นแหละ ถ้าคิดก็ตกใจโลดแล้วคน ก็ว่าอันนั้นดุ อันนี้ร้ายตั๊ว แม่นบ่ ก็สิว่า โอ้ ที่ตรงนั้นแข็ง ภูมิแข็ง เจ้าที่แรง มา ถ้าบ่คิดสักอย่าง มันสิอิหยังมาเกิดขึ้นได้เดี๋ยวนี้เนาะ อย่าไปทอดสะพาน อย่าไปต่อทอดลำเลียงคน ให้มันเดินเข้ามา ที่จริงมันก็อยู่ของมันจั่งซั้นนั่นแหละ มันสิจริงหรือบ่จริงก็อย่าไปให้ค่าจริงหรือบ่จริง เข้าใจบ่ล่ะ เพียงแต่ความคิดของเฮาอย่าไปสำคัญมั่นหมายว่าจริง จริงหรือบ่จริงก็ซ่างโตนั่น ย่างผ่าไปโลด นั่นแหละ นี่คือผ่าน จากขณิกะก็จิตตั้งมั่นดีอยู่แล้ว อุปจาระ คือผ่านสิ่งที่อุบัติขึ้นมาแล้ว มันก็อัปปนาเอง เป็นสมาธิ เป็นจิตตั้งมั่น ถ้าทำให้บ่อยให้มากให้ชิน ก็เป็นสมาธิเต็มภูมิของมันเอง เมื่อมันเต็มภูมิแล้ว มันเอิ้นบ่ว่า มันบ่หวั่นไหวเด้ บ่หวั่นไหวคือไม่นำสิ่งที่เห็นมาคิด ได้กลิ่นมาคิด ได้ยินมาคิด บ่คิดหยัง ก็รู้ก็เห็นอยู่จั่งซั้นแหละ แต่ว่าในขณะเริ่มต้นแรก รู้ก็รู้ มีโตมีตนอยู่ แต่ว่าเป็นผู้รู้นั่นแหละ รู้ที่มึงอย่าคิดเด้ มึงอย่าคิดเด้ จักว่านี่ ตัวรู้อยู่จั่งซี้ นี่ตัวรู้อยู่ข้างๆ เฮานี่ บางทีก็มาอยู่ข้างนี้ อยู่ข้างนี้ บางทีก็อยู่เคิงหัวเฮา ตัวรู้เด้นี่ ตัวนี้สิเป็นตัวที่จับ มึงอย่าคิดเด้ มึงอย่าคิดเด้ มันห้ามกัน เข้าใจบ่ล่ะ จิตในจิต จิตในจิต นั่นแหละ หรือสติกำกับจิตก็ว่า มึงอย่าคิดเด้ มึงอย่าคิดเด้ นะ นี่เปรียบเทียบซื่อๆ เด้ ที่จริงมันก็รู้ในหั่นแหละ นั่นแหละ มันเลยเกิดหยังขึ้นบ่ได้ นี่พูดถึงขั้นอุปจาระเด้อ มันผ่านกันยาก ที่พวกใดว่าภาวนากูคือบ่เห็นหยัง อย่าอยากเห็นเถาะ เห็นแล้วมันยากคือหยังนี่เด้ มันยากต้องไปหาคำตอบว่าคืออะไร ต้องทำยังไง มันจะเอาคำตอบ แม่นบ่ล่ะ อันนี้คืออะไร ต้องทำยังไง จะละยังไง บางทีเป็นเรื่องเป็นราวเกี่ยวกับภพภูมิว่ามีบริวารขอความช่วยเหลือ ต้องไปสร้างโบสถ์ สร้างศาลา สร้างพระ สร้างพระธาตุ สร้างสถูปเจดีย์ เพื่อสิอุทิศบุญให้กลุ่มนี้เด้ นี่ไปกันใหญ่เด้นี่ จักบ่นี่ ไปกันอย่างใหญ่ มันฟุ้งไปอย่างใหญ่ ความคิดกระจายไปอย่างใหญ่ ไปสำคัญมั่นหมาย กลับไปให้ความสำคัญว่านั่นคือของจริง ต้องทำอย่างนี้ เกิดว่าเจ้าของมีเมตตาไปเด้บัดนี้ เห็นบ่ล่ะ มีเมตตา มีกรุณาไป อยากซ่อยเหลือเขาจั่งซั้นจั่งซี้เด้ เห็นบ่ล่ะ จนว่ามีการสร้างจั่งซั้นจั่งซี้ เอาเข้าไปหั่นนะ นี่เฮาสิหมายเอาตัวเดียวเลย ให้มันไปถึงจุดหมายเดียวโลด เข้าใจบ่นี่ หมายเอาจุดหมายเดียว เมื่อสมาธิเต็มภูมิแล้ว เกิดเป็นอัปปนาสมาธิ หรือสมาธิเต็มภูมิแล้ว มันสิมีผู้รู้ บัดนี้ ถ้ามันเต็มของมันเองแล้ว มันสิเป็นอนันตริกสมาธิเอง เป็นสมาธิแบบบ่มีสมาธิ เป็นแบบบ่ได้ท่า จักบ่นี่ บ่มีท่า บ่มีทาง นอนหลับอยู่ก็เป็นสมาธิ รู้ในนอนนั่นแหละ นั่นแหละ มันสิเป็นแบบ เป็นตลอดกาลเด้บัดนี้ เป็นแล้วเป็นเลยเด้ตัวนั้น เข้าใจบ่ล่ะ บ่แม่นแค่หนึ่ง สอง สาม มันก็มีขึ้นมีลงเด้ อันพวกหนึ่ง สอง สาม ขณิกะ อุปจาระ หรืออัปปนานี่ มีขึ้นมีลงเด้ เพราะบ่ทันได้เต็มภูมิถึงขั้นอนันตริกะ เข้าใจบ่ล่ะ นั่นแหละ พวกนี้มันยังสำคัญมั่นหมายอยู่นี่ ถ้าออกจากการจดจ่อ ถ้าออกจากความรู้สึกโตหรืออันใดหนึ่ง มันสิไปนำเรื่องราวต่างๆ ความคิด ความรู้สึกก็สิไปคือกัน ไปเกิดความพอใจไม่พอใจมั่ง เป็นทุกข์ อันนี้เว้าเรื่องอุปจาระก่อนเด้อ พวกเฮาบ่ผ่านนี่ บ่ผ่านนิมิตต่างๆ เด้ นี่เว้าเรื่องนิมิตในก่อน